거미를 3마리를 넣었어요. 사이좋게 지낼까? 싸우려고 해. 어떡하지? 딱 맞지? 그냥 나랑 같이 놀자 말로 하려고. 나랑 같이 놀자 말로 해야 되는 거야? 그래, 말로 하려고 하고. 이 거미들이 서로 성격이 다른 것 같아. 서로 막 싸우는데? 응? 서로 잡아먹으려고 하는 거. 나 도망갔다! 도망가자. 따라와. 오? 봐봐. 거미들이 거미집을 만드는 거야, 서로. 서로 거미집을 만들고 있어. 봐봐. 그래서 거미가 술래잡기 해봐. 술래잡기 하고 있나 봐, 거미가. 봐봐. 벌써 거미들이 거미집을 만들고 있어. 왜 거미가 안 움직여? 왜 거미가 안 움직이냐고? 글쎄, 물어볼까? 거미야, 무지개야. 움직여라. 거미야, 움직이래. 아니면 너네 다시 집에 가야. 너는 다시 집에 가라고 한다. 어차피 너네들은 집에 못 가. 어차피 우리가 다 잡아놔서 여기에 감옥에 닫혀놔. 감옥이야? 감옥이야. 감옥이. 거미는 작으니까 감옥이. 알아, 그럼 더 아니면. 얘네들이 우리 집에 살고 있는 거미들이잖아. 거미가 더 많았으면 좋겠다, 우리 집에. 엄마가 기절할지도 모르는데? 엄마는 거미 너무 싫어하잖아. 5개만 해. 만약 거미 키울래? 아니면 4개? 아니면 3개? 아빠 나 거미 좋아해? 거미 한 마리 더 잡아올까? 응. 잠깐만 기다려봐. 응? 여기 줄 거야. 거미 이제 3마리인데, 거미 여기 또 잡은 거미들 또 여기에서 또 꺼내주자. 네. 거미를. 그거 낙서하지 않아요? 거미를 또 넣어보자. 잠깐 기다려. 오. 아빠 여기 너무 거미 죽어. 거미 안 죽어. 거미가 몇 마리인지 세볼까? 엄청 많아서 못 쓰겠어. 하나씩 세볼까, 루아가? 좋아요. 몇 마리인지 세봐. 나는 안 사서 오는 줄 아는데 5개. 하나, 둘, 셋, 넷, 5. 아니야. 하나, 둘, 셋, 5, 6, 7. 하나, 4, 5, 6, 9, 10. 그래? 숫자, 우와, 너무 잘 센다. 엉뚱하네. 엉뚱하다니까. 아니지, 이상하지. 자, 이제 넣었다. 몇 마리지? 1마리, 2마리, 3마리, 4마리, 오빠 5마리. 창문 2개 더 안 했는데 확인 안 했는데 창문 2개 확인해볼까? 셋. 넷, 5, 6, 7마리다. 오, 맞아. 오. 요거는 아까 창문에서 어떤 큰 거미한테 잡아먹힌 벌레야, 날파리야. 보이는 나팔이야? 우리 집에 들어오려다가 거미줄에 걸렸어. 이거 거미줄 걸려가? 거미줄에 걸려서 죽은 파리야.
팔이야? 날파리야. 나팔이? 음. 나팔이 그 자꾸 날아다니. 작고 날아다니는 거. 아까 아까 우리 차에 탔을 때 우리 차에 그런 나팔이. 나팔이가 왜 여기 들어갔어? 오, 잠깐. 자, 이제 어떻게 지내나 볼까? 거미들이. 오. 뭐? 와, 얘가 제일 왕검이다. 그치? 이렇게 서로 집을 짓네. 집을 지어서, 이제, 벌써. 어이구. 학교한테네. 안 떨어지네. 벌써 이제 거미들이 집을 조금씩 지었네. 그래서 거미줄을 타고 내려가지. 오르락 내리락 하지. 잠깐. 너 잠깐만 하지 마봐. 거미들이 몇 마리지? 와, 거미줄을 튼튼하게 지어서 안 떨어지네. 오. 와, 이거 붙여봐. 우. 안 떨어지네. 그치, 안 떨어지지. 와, 이렇게 해볼게. 안 되지. 어땠지? 자, 가보자. 이렇게 보자. 그리고 거미 집에 거미집. 거미집이야? 잠깐만, 아빠 줘봐요. 아빠, 이건 나팔이야? 나방. 아이콩. 잠깐만. 아빠, 이건 나팔이야? 날파리야. 나팔이 날파리가, 아빠, 이거 여기다가 이제 이거는 이제 닫아서 넣어놓자. 여기는 이제 아까 거미가 이렇게 잡혔어. 잡혔다? 다른 거미한테 잡혔지? 봐봐. 이번에는 이제 잡힌 거미 놔두고 안 잡힌 거미들끼리 어떻게 사나 보자. 아빠는 이건 나팔이야? 날파리 아니고 그건 거미야. 거미? 거미 갖고 있어. 거미줄이 벌써 만들어졌네. 열심히 거미줄을 만들고 있네. 우와. 딸컵배 어디 있어? 응? 딸컵. 다른 컵? 이제 다른 컵 필요가 없어. 어때? 아빠, 와, 물 먹을래? 차가운 물. 차가운 물 먹을까? 잠깐 보자. 따라와봐. 거미들은 그냥 놔두고 어떻게? 아빠, 거미 한 마리 더 잡으면 안 될까? 잠깐만. 그냥 소리했지. 야, 이제 봐봐. 거미들이 거미집을 만들어서 자기 영역 싸움을 이제 자기 영역을 확보했나봐. 자기 집을 만들었어 벌써 이제. 그래서 이제 거미줄을 만들어서 서로 이제 도망다니기도 하고 싸우기도 하는 것 같아. 거미들이 움직임이 빨라졌지 이제. 힘있어서 다른 친구와 힘이 빼. 다른 거미가 걸린 것 같아. 봐봐, 이 거미가 걸렸어 벌써. 이 거미가 움직임 봐, 걸려버렸어. 다른 거미줄한테. 아빠, 근데 거미 한 마리 더 잡고 싶다. 거미 한 마리 또 잡고 싶다고? 이거 거미 그만 잡자. 아, 거미 다. 누가 보면 우리 집 거미집인 줄 알겠어. 근데 너 거미가 너무 많다. 그치? 제발 이번에 딱 한 마리만 잡고 오자. 그럴까? 한 마리만 더 잡아올까? 아빠! 자, 거미 한 마리 또 잡아왔다. 넣어보자.
우와, 벌써 거미줄을 만들어가지고 이게 들어갔네. 자, 우리 집 바닥에 거미가 있습니다. 거미가 들어왔지 벌써. 좋아 친구 안 좋아하는 여자한테는 안 가르쳐서 같다. 거미가 왜 불빛 나는데? 아빠 좀 잠깐. 거미를 2마리를 더 잡아서 넣었어. 봐봐 몇 마리인가 보자. 세보자. 1마리, 2마리, 3마리, 4마리, 5, 6, 7, 8, 9마리다. 그치, 아까는 7마리였는데. 맞나? 벌써 집들을 지었네. 하나, 둘, 셋, 넷. 아빠 그런데 이거 6, 좀 7, 떼어줘. 8마리네. 떼어줄 때? 아니야. 3마리, 4마리, 5마리, 6, 7, 8, 9마리인가? 그만 떼어. 다시 세보자. 아빠 하나, 밑에가 하나, 둘, 3마리. 밑에가 오늘 가위로 둘, 잘라. 3마리. 아빠 4마리, 5, 6, 7, 8, 9마리다. 9마리야. 거미가 9마리가 있어요. 너무 많아. 그런데 지워놓고 또 9살. 거미가 9마리니까 이렇게 하나로 덮어놓자. 이렇게 S 표시로 하면 어때? X 표시를 하자고? 응. 그래? 아빠 이해돼요. 그렇지. 잠깐만, X 표시. X, 잠깐, X 표시. 짠짠. 됐다. X 표시 됐지? 아빠 X 표시. X 표시. 거미야, 너는 이제 감옥에 갇혔다. 이제 보자. 거미야, 밤못에 다쳤다. 이제 못 들어봐. 감옥에 갇혔다. 테이프 없나? 보자. 이제 거미를 여기서 관찰해 보자. 아빠 뒤로 와 볼까? 야, 아빠 뒤로 와. 아빠 뒤로. 여기 이쪽으로 와. 이쪽으로 일어나서 이쪽으로 와. 야, 아니야, 여기로 와. 이쪽으로 와. 아빠 뒤로. 이렇게. 요걸로 봐야지. 요걸로 보자. 뒤로. 놓아 뒤로. 조금만. 이제 거미들한테 이제 인사하자. 굿나잇 하고 가자. 굿나잇. 그날이 거미야. See you tomorrow. 쭈부피랑 뭐라고? 다시 see you tomorrow. 쭈쭈요. 그냥 see you 해봐. 쭈. 바이바이. 바이바이. 굿나잇. 그날이. 잘했어요. 거미들아 잘 자. 거미 여기 자꾸야. 잘 자. 안녕. 누나도 자러 갈게. 말해줘야지, 로아가. 응, 안녕. 누나 자러 갈게. 너네들 싸우지 말고 잘 있어. 응. 사이좋게 잘 지내고 있어. 이렇게 얘기해줘. 나도 다 놀고 있어. 싸우면 혼나. 응. 바이바이. 이제 진짜 바이바이 하자. 바이바이. 바이바이. See you.